আমারে কওয়া লাগে না। যেখানোই দুর্ঘটনা, ওখানোই মতই টিভি। মুরব্বী, আপনে কউক্কা। কান্দিয়া কইতাম? কও, তুমার যেলা ভালা লাগে, কও। ওই কান্দিয়া কইতাম? কও, কও, কও। এই যে আমার একটা দুর্ঘটনা ঘটাইলো, 19 বছরর প্রেম, এই হাজবেন্ডে ভাঙ্গিয়া আনলো, বুঝছইন নি? এখন আমি 4 বছর ধরি গর্ভবতী, তাইর বাচ্চা আমার পেটো, ও মাই গো, যে লাত মারছে রে বাবা, প্রত্যেক দিন তিনটা চাইরটা করি লাত মারে। এ কটাই, আমার ক্ষতিখান কেনে করে? তুমার কিতা ক্ষতি অইছে? ক্ষতি অইছে তো আমার, বুঝছো নি? তুমার তরফা 4 বছরর বাচ্চা লইয়া আমি চক্কর দিরাম। অখন তুমি যে কইরায় আমি থাকি যাইতাম গি, আমি মারা গেলে ইখান থাকি তুমারে থইয়া যদি যাইতে আমি কেউ সংসার করতাম পারবো নি? কেউ আমারে গছবো নি? হাছা কথা। প্রিয় গার্লস, আমরা কটাই চাচার পেটো 4 বছরের বাচ্চা। চাচা, পরেরখান কউক্কা চাই। এর বাদে আর কিতা? এরে হুনউক্কা, তাই কিন্তু আমারে সন্তানর স্বীকৃতি দিয়া আমারে বিয়া করা লাগবো, কথাটা আপনারা মনো রাখবা, বুঝছইন নি? কিতা রে শফিকুল, ইতা কিতাও নি? কতটা দিন থাকি ওই যে তোর যে ভাবি আছে, ওটা বয় বদনাম আছে? তুমি ওরে বাবা হিসাব সময় মতো তাল দেও, পারলেও বেটারে বুঝাইয়া ওখান থাকি বার করো। জি না, আস্তা দেশর মানষে দেখউক্কা, তুমি আর তুমার বউ কত বড় খারাপ। ছি, আমার লাখান সতী পাইলাম না। ওগো ভাবি না ভাই, আমিও তুমার লাখান সতী আছলাম রে গো, বুঝছো নি? অইলে অউ সিতাইয়া আমারে কুলুটা বানাইছে, বুঝছো নি? কিতা যে করতাম কও, এ কটাই, যাইতে নি অন্তরি না লাত মারিতাম। অসম্ভব, বিচারা ধর্ষণের শিকার। আপনে মাতইন, আপনার পেটো কার বাচ্চা? আরে বাবা, আমি আর কতবার কইতাম, আমার পেটো সিতাইর বাচ্চা 4 বছর ধরিয়া। ই বাচ্চা আপনার পেটো গেল কিলা মুরব্বি, একটু কইতা পারবা নি? স্যার, তাইন আমারে বিয়া করবা কইয়া আমার সর্বনাশ করছইন। সবটা ভাঙ্গিয়া কওয়া যাইতো না। দেখরায় নি বা শুনা, ছি, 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 ইয়া পাক রব্বুল আলামিন, ইয়া কয়েস। অত খারাপ মহিলা আমার জীবনে দেখছি না। ও ভাইসাব, তুমিও পাগল অইছো নি বা বুড়ার লাখান? এ রে, তুমি কার লগে মাতো? যাও বাড়ি গিয়া মেম্বার চেয়ারম্যান লইয়াও গিয়া। ঠিক আছে, আমি তারা মারিয়া দেখি আমি শুনে পাইনি। দেখাই, দেখাই কি জানি? যা তুই, এই, মোবাইল। প্রিয় দেশবাসী, আমি ধর্ষণের শিকার, আমি অন্বেষণে আইছি। এই হাজবেন্ডর বাড়ি, হাজবেন্ডে আমার।